ఉండదు, కానీ వీ ఓన్లీ హ్యావ్ గ్రాటిట్యూడ్. For the way the audiences are loving the film, and this is just to say thank you to everybody behind the scenes and on the screen. Everybody put their heart and soul into this film, and despite all the challenges that we faced, this has achieved a great success, and we are really humbled, and we just want to thank you everybody, and my grateful thanks to megastar Chiranjeevi garu, because whatever delays happened, and the day he watched it, and the way the moment he watched it, and when he said, "I really like it, I want to convey this to the public, I want to tell everybody about this," that day the kind of confidence it instilled in us is just incredible. I mean, I have no words to explain that feeling, and that proved to be true today. And we are extremely humbled, and I would like to thank every single crew member involved in this film, behind the scenes and on the screen. And I can't, Santosh, the director, Nagneet garu, sir, amazingly emotional, the character, the arc and all that. And Vatsan, I'll come in that order. So. And Adinarayan garu, the executive producer, he stood by us in all that we went through this whole journey. And Madhu garu, obviously, and this is about talking ourselves. So he's been a pillar of support. And of course, Nikhil and Lavanya, the kind of faith they have had in this film. And for everything, for every single crew member, I'm really, really thankful. Thank you. Journey's director Saravanan sir, this is my first Telugu film, but I'm glad my first two Tamil films were dubbed in Telugu. They did well, Journey and Kaidi recently. So my journey with Arjun Suravaram began in 2012 when we started discussing the original version of Kannithan with Santosh sir, and I'm very grateful when he started doing this. He told me he wanted me to cast to this role. And I'm very grateful for him for that. And Nikhil, I got to spend like 7 to 8 days with him. So one best part is that he's a chilled up dude. And being an actor, when you're struggling to go somewhere and you see some outsider being there, you respect him a lot. We respect you a lot, bro. And for all the hurdles this movie went through, everyone stayed back, and the audience have received very well. Grateful for that. Madhu sir, thank you. And Rajkumar sir, very grateful for all the conversations I had with you. It has been a learning experience for me. Thanks for sharing all your thoughts between the shoots whenever you're free. And Lavanya ma'am, I didn't get time to shoot with you, but for all the huge male fan following you have, I hope this takes you to another league. Thank you so much. Reviews from media peoples and publics, we are very glad your people are like that and always keep supporting us. And I want to tell something about hero Nikhil. Yeah, we know he's a very good actor. And behind the camera, like in the beginning stage, I just really worried about it. Like, he's very cool, he's very happy, and he's not like matured person, he's like very happy person, right? He's acting like a youth guy. But the character is like very matured. I just worried about it, how he going to carry the whole character. But in front of camera, it's like the first take itself, he nailed it. Then I want to appreciate him. And each and every scene, he elevated it. I can't write, as a director, as a writer, I can't write whatever, anything I can write. It's very easy. But to give the life to that character is not easy. So I really love him. And thanks to him. And Naginuddu garu. So that father character, really, he did well. So much emotion on that character. So that bond between the son and father is very, it's a main thing on the script.
It's a backbone of the film. So he done a fantastic job, and thanks to Vanilla Kishore, especially his each and every expressions, I loved it. And also he did a fantastic job in when not only in a comedy, also emotion. Emotion scenes also he did well. And thanks to Posane Garu, and thanks to Watson. Thanks to my producer Madhu Garu, he only introduced me in Telugu, so I really want to thanks to him. And Rajkumar Garu, he always supported me in all in every ways. And our EP Adi Narayana Garu, so he is the bridge in between production and direction team. He will solve every problem each and every day. So many problems will come in the shoot. So he is the only person solve everything, and nothing comes to my mind. He filtered everything. So thanks to him, and to my team. Thanks to my team, especially to my team. Thanks for the media. Thanks for the public. Thank you so much. Namaskaram. Vedigana lagu vichinvar kuda namaskaram. అర్జున్ సురవరం పరీక్ష రాసామండి, ఎన్నో నెలలుగా వెయిట్ చేస్తున్నాం రిజల్ట్స్ కోసం. అలాంటి సమయంలో మెగాస్టార్ చిరంజీవి గారు ఆయన స్పీచ్ ద్వారా ప్రాణం పోశారండి. అది వాచ్ చేయగానే నేను అనుకున్నాను మేము పాస్ అయిపోయామని. అది ఆడియన్స్కి దగ్గరికి వెళ్ళిన తర్వాత వాళ్ళు కూడా కరతాళాలతో, అంటే కరతాళాలతో ఎందుకంటున్నానంటే నాకు ఒక అతను ఫోన్ చేసి క్లైమాక్స్ సూపర్ సార్ అన్నాడు. అంటే సినిమా హిట్ అవడానికి కారణం ఎప్పుడైనా కానీ క్లైమాక్స్ బాగుంటేనే ఆ సినిమాకి ఫినిషింగ్. ఎంత తీసినా బిగినింగ్లో ఎంత ఉన్నా కూడా అది కంటెంట్ ఎంత ఉన్నా కూడా దానికంటే ఫినిషింగ్లో ఏం చెప్పారు అనేదే చాలా ఇంపార్టెంట్. యాదృచ్ఛికంగా ఏంటంటే మేము పరీక్ష రిజల్ట్స్ కోసం వెయిట్ చేస్తున్నాము, కానీ ఈ సబ్జెక్ట్లో పరీక్షలు రాసి సర్టిఫికెట్స్ వచ్చిన తర్వాత స్టూడెంట్స్ ఫేస్ చేస్తున్న ప్రాబ్లమ్స్ కళ్ళకు కట్టినట్టుగా డైరెక్టర్ సంతోష్ గారు ఆ స్క్రీన్ మీద చూపించిన విధానం, మా అందరి దగ్గర తీసుకున్న మాలో ఉండే టాలెంట్ని, నటుల దగ్గర టాలెంట్ ఉంటుందండి కానీ డైరెక్టర్ దాన్ని బయటకు తీసి ఉపయోగించుకోలేకపోతే మేమేం చేయలేం. తర్వాత పక్క నటులు నటించిన దాని మీదే మా పర్ఫార్మెన్స్ ఆధారపడి ఉంటుందండి. హీరో నిఖిల్ షార్ట్స్ తీసేటప్పుడు పక్క నుండి తను మాట్లాడే విధానము ఏది సొంత తండ్రితోనే మాట్లాడుతున్నాను అంటే ఇంకా యాక్షన్ అని చెప్పక ముందే ఆ ఫీల్ ఇవ్వడం వల్ల నేను పర్ఫామ్ చేయగలిగాను. అలాగే హీరోయిన్ లావణ్య గారు సీన్స్ తీసేటప్పుడు ఎవ్రీ వన్ ఇన్వాల్వ్మెంట్ అనమాట, వాళ్ళు వాళ్ళ పర్ఫార్మెన్స్ మాకు ఎనర్జీ అనమాట. ప్రతి నటులకి అంతే, మేము నేను బాగా పర్ఫామ్ చేస్తే నా పక్క నుండే ఆడియన్స్ జరుగుతుంది, ఐ మీన్ పక్క నుండే నటులకు జరుగుతుంది అది. సో ఇదంతా పట్టుదలతో డైరెక్టర్ ఎక్కడ కాంప్రమైజ్ అవ్వకుండా తీసి ఎంతో వ్యయ ప్రయాసలతో ప్రొడ్యూసర్స్ డబ్బులు ఇన్వెస్ట్ చేసి మధు గారు, రాజ్కుమార్ గారు, ఆదినారాయణరావు గారు, నిజంగా చెప్పాలంటే చాలా బాధ వేస్తుంది అనమాట డబ్బులు ఇన్వెస్ట్ చేసిన తర్వాత ఇంతకాలం వెయిట్ చేయాలి అనేది. కానీ ఏది జరిగినా మన మంచి కోసమే, వెయిటింగ్ కూడా మనకు మంచి ఇస్తుంది అనేది ఈ చిత్రం ద్వారా నిరూపించబడింది. సో నాకు ఈ సినిమాలో అవకాశం రావడం అనేది చాలా అదృష్టంగా భావిస్తున్నాను. వీరందరితో కలిసి పనిచేయడం అనేది ఇంకా అదృష్టంగా భావిస్తున్నాను. జై హింద్. నమస్కారం. అండ్ మీ అందరికీ, మీడియా వాళ్ళకి, మీ అందరికీ చాలా చాలా థ్యాంక్స్ మన మూవీకి ఎంత సపోర్ట్ చేసేందుకు. నిజంగా చాలా డిలే అయింది, కానీ మీ సపోర్ట్ ద్వారా ఈరోజు స్టన్నింగ్ సక్సెస్ఫుల్లీ ఇన్ ద థియేటర్. నిజంగా నేను ఎంత ఎక్స్పెక్ట్ చేయలేను, కొంచెం ఎక్స్పెక్ట్ చేశాను. నాకు తెలుసు మూవీ చాలా బాగుంది, కానీ దే ఆర్ లాట్ ఆఫ్ ఫిల్మ్స్ విచ్ ఆర్ నైస్ బట్ విదౌట్ సపోర్ట్ దే జస్ట్ యునో గో విదౌట్ అ ట్రేస్. బట్ థ్యాంక్స్ టు ఆల్ ఆఫ్ యూ. అండ్ ఐ హ్యావ్ చాలా మందికి హెల్ప్, థ్యాంక్ యూ. ఐ హ్యావ్ టు టెల్ టు స్టార్ట్ విత్ మై డైరెక్టర్. నిజంగా చాలా కష్టపడి మూవీ తీశారు, బికాజ్ ప్రతి యాక్టర్కి ఒక మూడ్ ఉంటుంది. అండ్ యూనో దే హ్యావ్ డిఫరెంట్ డిఫరెంట్ డేస్, గుడ్ డేస్, బ్యాడ్ డేస్. But he was always there to support and to handle every actor properly. I know, we all know it was difficult. It wasn't, because this movie is easy kaadu kada. So thanks to you. And nizanga movie choose tarvata nen message pettanu ki I know that he's a perfectionist, he loves certain whatever he wants, he will take that out of you. But movie choose tarvata I was like, everything was so perfect about the film. So a big thanks for taking me in this film, Nizanga. And producer garu, Madhu garu and Rajkumar sir,
both of them have been like friends on the set. You know, I never felt the pressure ki okay, I'm Vizanga first time in a chusanu ki there's no call sheet, there's no end to a shoot. It's just going on. It doesn't happen every day. And I was surprised. I was like, okay, that's something I have never seen before. And Vizanga, you know, the publicity, everything, everything was top notch. I was just very, very happy to see that. So, and, you know, my hero, Nikhil, I always say, and you don't like this word maybe anymore, that you are, you do so much, not just, you know, you multitask, and everyone will, you know, will approve that to that, that he does not just acting, but he's everywhere, and that's in a very good way. And you're amazing in the film, Nizanga, chala chala bane chesaru, miru. Miru and Nubu, anything is fine. So, you were amazing in the film, and Nizanga, because this is my first film with you, and I watched only Swami Rara of yours, and naku chala chala ishtama movie, already chepesanu miku. But this movie lo normal shooting chesina padu, naku vada, I didn't understand, you know, not so much, but when I saw you on screen, okay, he does some magic on screen, and he was so good. And sir, you were amazing. I told you just now, and it was especially last low me climax scene low me entry yoka hero laga full amazing it was. And Watson, amazing debut. Congratulations, you're so good. And now when I see you, I recently saw, but I noticed him in my film, you know. So and he was amazing. And seriously, I saw you, and you looked so sweet in real life. And you were looking like a full, like, criminal on screen. So you did your part really, really well. And, huge transformation, actually. And Kishore is always, he's one of my favorites. Satya, Pragati, ma'am. I wish they were all here. And my DOP, he made Andar Ki Chala, you know, Andam Ka Chupi Charu. So big thanks to him. I think this is one of my favorite looks in all my movies. So yeah, I think that's all, and thank you also. So always being there. Thank you so much. First of all, media valandarki a very, very, very big thank you, Andy. Idi ante oka cinema kadu. Nenu cheptunnanu Arjun Suravarma movie oka cinema kadu, oka experience idi. And idi mana media vallu em cheyagaltaru mana chetlo na power chupiche cinema idi. Ante మీడియాని ఈ మధ్య కొంచెం తీసిపారేస్తున్నారు, ఏదో టీఆర్పీల కోసం పనిచేస్తారని చెప్తున్నారు. కానీ ఐ వాంట్ టెల్ ఆల్ మై మీడియా ఫ్రెండ్స్ షేర్, ప్రతి మీడియా పర్సన్కి ఎక్కడున్నా కానీ, ప్రింట్ కానీ, టీవీ కానీ, ఎలక్ట్రానిక్ కానీ, వెబ్ కానీ, ఏ మీడియా పర్సన్ కూడా నేను చెప్పదలిసింది ఒకటేనండి, మన చేతిలో పవర్ ఉంది, అది మీకు తెలుసు. పీపుల్కి మనం అది ఉపయోగపడేటట్టు మీరు ఆల్రెడీ చేస్తున్నారు. బట్ ఈ సినిమాలో ఆ పాయింట్ మనం పబ్లిక్ కూడా చెప్పాం, దట్ ఇంత మంచి పని మీడియా చేస్తుంది డే టు డే, మనం పట్టించుకోవట్లేదు. బట్ ఈరోజు ఈ సినిమా చూసిన తర్వాత చాలామంది ఫోన్ చేశారు, ఫోన్ చేసి దే వర్ జస్ట్ సేయింగ్ వన్ థింగ్, ఇట్స్ హిట్, సూపర్ హిట్, బ్లాక్ బస్టర్, ఇవి ఈ మాటలు కామన్గా వస్తున్నాయి. కానీ ఒకటి మాత్రం చెప్తున్నారు, రెస్పెక్టబుల్ ఫిలిం అని చెప్తున్నారండి. ఈ సినిమా ద్వారా నేను మా టీం పొందింది కలెక్షన్స్ అవన్నీ పక్కన పెడితే ఈరోజు మా సినిమాకు ఒక రెస్పెక్ట్ వచ్చింది. మేము చేసిన ఈ అటెంప్ట్ టు గెట్ దిస్ పాయింట్ అక్రాస్, ఎందుకంటే ఒక స్టూడెంట్ కానీ, ఒక ఫ్యామిలీ కానీ, ఒక పీపుల్ సఫర్ అవుతున్నారండి బయట, ఆ సఫరింగ్ని మేము బయట పెట్టడానికి ఈ సినిమా తీసాం. అండ్ ఆ సఫరింగ్ ఏదైతే ఉందో, ఆ పాయింట్ ఏదైతే ఉందో పీపుల్ వరకు వెళ్ళింది, దాని సొల్యూషన్ కూడా చూపించాం. నార్మల్గా ప్రాబ్లం చూపించి సొల్యూషన్ చూపించారు, ఈ సినిమాలో సొల్యూషన్ కూడా ఉంది. అండ్ ఐ బిలీవ్ అందుకే ఈరోజు ఈ సినిమా యునానిమస్గా, అంటే ఎక్కడ నెగిటివిటీ లేకుండా యునానిమస్గా సినిమా బాగుందని టాక్ వచ్చింది. అండ్ అసలు ఇంకా చెప్పాలంటే డిస్ట్రిబ్యూటర్స్ ఫోన్ చేస్తున్నారు, వాళ్ళు నిజంగా అండి, బికాజ్ మా సినిమాని సపోర్ట్ చేసింది డే వన్ నుంచి మా బయర్స్, డిస్ట్రిబ్యూటర్స్, థియేటర్ వాళ్ళు. అండ్ వాళ్ళు హ్యాపీగా ఉండి, సార్ ఇంకా చూసుకొని అవసరం లేదు సార్, హ్యాపీగా ఉంది సార్ అని చెప్పేసి ఫోన్ చేస్తున్నారు. నాన్ స్టాప్ రింగ్ అవుతుంది, టాప్ ప్రొడ్యూసర్స్, టాప్ డైరెక్టర్స్ నాకు ఫోన్ చేసి విషెస్ చెప్తున్నారు. ఒక డైరెక్టర్ అయితే, ఒక ప్రొడ్యూసర్, వన్ ఆఫ్ ద బిగ్గెస్ట్ ప్రొడ్యూసర్స్ కాల్ మీ అండ్ విష్ మీ, అండ్ ఆయనకు థ్యాంక్స్ చెప్పాలి. సో అల్లూరు ఉంది గారండి, ఆయనకు చాలా థ్యాంక్స్ చెప్పాలి, బికాస్ సార్ మాకు పర్సనల్గా విషెస్ చెప్పారు. అండ్ ఆల్ ద పీపుల్ హవ్ కాల్డ్ మీ అండ్ ఎవ్రీబడి అండి, లైక్ యూనో, ఫర్ ఎగ్జాంపుల్ మన హైకోర్టు లాయర్స్ నాకు ఫోన్ చేసి సార్ ఇక్కడ మొత్తం మీ టాపికే మాట్లాడుతాను. సో రైట్ నౌ అర్జున్ సురవరం ఇస్ అ టాపిక్, హాట్ టాపిక్ ఇన్ ఆంధ్ర తెలంగాణ, అని ఎక్కడున్నా కానీ ఇదే మాట్లాడుకుంటారని చెప్తున్నారు. సో ఆనందంగా ఉంది. అట్ ద సేమ్ టైం నేను థ్యాంక్స్ చెప్పుకోవాల్సిన పీపుల్ ఉన్నారు,
ఫస్ట్ మా ప్రొడ్యూసర్ ఠాగూర్ మధు గారు ఈ సినిమా నాకు ప్రొడ్యూస్ చేసి నాకు తీసుకొచ్చినందుకు. అండ్ ఆయనకు చెప్పాలి, ఒక్కొక్క విషయం చెప్పాలండి, ప్రతి సినిమా వెనకాల గొడవలు జరుగుతాయి. నేను మా డైరెక్టర్ చాలాసార్లు కొట్టుకున్నాం, ఆర్గ్యుమెంట్ చేసాం, వాట్ ఈస్ దిస్ సార్ అని చెప్పేసి అలవాటైపోయింది. ఎన్ని ఆర్గ్యుమెంట్స్ ఎన్ని చేసినా కానీ నేను ఒకరోజు వెళ్ళి చెప్పాను మధు గారికి, సార్ మధు గారు డైరెక్టర్ ఏంటి సార్ పిక్చర్ విడిగా ఖర్చు పెడుతున్నాడు, అంటే ఫర్ ద పర్పస్ ఓన్లీ, అది కొంచెం చూసుకోండి సార్, 6 షూటింగ్ 9 అయిపోతుంది, 9 షూటింగ్ 10 అయిపోతుంది, ఇలా అయితే అంటే మధు గారు ఒకటే మాట అన్నారు, డైరెక్టర్ని డిస్టర్బ్ చేయొద్దు నిఖిల్, మనం డైరెక్టర్ చేయాల్సిన పని తను చేసుకుంటూ వెళ్ళిపోతాడు, ఇట్ ఈస్ మై జాబ్ టు లైక్ మేక్ షూర్ ఈస్ కంఫర్టబుల్, దట్ ఈస్ ద బిగ్గెస్ట్ థింగ్ అండి. ఐ వాంట్ బిగ్ రౌండ్ ఆఫ్ అప్లాస్ ఫర్ మధు గారు, బికాస్ ఆయన సినిమాకి కాంప్రమైజ్ ఎక్కడ చేయలేదండి. పబ్లిసిటీ దగ్గర నుంచి, సినిమా మేకింగ్ దగ్గర నుంచి, మాకు నాగేడు లాంటి ఫెంటాస్టిక్ యాక్టర్స్, లాభని అందరు సినిమాకి కావాల్సిందంతా ఆయన ఇచ్చారు. సో ఇట్ ఈస్ అ బిగ్ సక్సెస్ అండ్ క్రెడిట్ టు హిమ్ ఫర్ ఈ సినిమా బాగా రావడానికి. అండ్ రాజ్ కుమార్ గారు, ఆయన ప్రొడ్యూసర్ అనాలి, లైక్ యూనో, లైక్ స్టోరీ రైటర్ అనాలి, డైలాగ్ రైటర్ అనాలి తెలీదు, బట్ అన్నీ ఇప్పుడు నన్ను మల్టీ టాస్కింగ్ అనగా హీజ్ ఆల్సో మల్టీ టాస్కర్. అండ్ అలాగే మా డైరెక్టర్, సారీ సార్ మధ్యలో ఐ ట్రబుల్ యూ ఆర్ నాట్, ఈరోజు సక్సెస్ తోటి ఆయనకి ఇచ్చిన హగ్ విల్ షో హౌ మచ్ ఐ లవ్ హిమ్. అండ్ నన్ను ఒక 2 ఇయర్స్ తర్వాత ఎక్కడ పోతే చిన్నవాడ సినిమా వాజ్ మై బిగ్ హిట్ ఫర్ మీ, కేశవ కిరాక్ పార్టీ కూడా ఆడాయి కానీ నేను ఎప్పుడు ఇంత నవ్వుతూ హ్యాపీగా లేను, బట్ ఈరోజు అర్జున్ సూర్యారావు మూవీ మళ్ళీ నన్ను సంతోషంగా నవ్వుతూ నా మొహం మీద ఒక స్మైల్ పెట్టింది ఈ సక్సెస్ తోటి. అండ్ ఒక ఇట్ ఇస్ నాట్ అ నార్మల్ ఫిలిం అండ్ ఇట్స్ అ ఎక్స్పీరియన్స్, యూ హావ్ టు గో అన్ ఎక్స్పీరియన్స్. అలాగే నాగరేడు గారు, థ్యాంక్ యూ సార్, మీరు ఈ సినిమాని లాస్ట్లో హీరో నాకు వచ్చారు కాపాడారు. సో ఆ క్లైమాక్స్ ఏంటో అన్నది మీరు థియేటర్లో చూడాలి. అండ్ మీరు ఒక డైలాగ్ చెప్తారు సార్, అంటే ఎవ్రీ ఇయర్ ఇంతమంది రిపోర్టర్స్ చనిపోతున్నారు, అసలు కూర్చొని సార్ ఇంతమంది రిపోర్టర్స్ చనిపోతున్నారు కానీ ఆ ఒక్క రిపోర్టర్ చనిపోయిన పేరు కూడా మనకు తెలియదు ఎందుకు. సో నువ్వు రిపోర్టింగ్ వల్ల ఏమి సాధించలేవరా అంటావు, బట్ ఒక్కసారి ఆయన పాయింట్ తెలిసిన తర్వాత ఆయన క్యారెక్టర్ ఆర్క్ బ్యూటిఫుల్గా రాశారు మా డైరెక్టర్. అండ్ ఐ వాంట్ థ్యాంక్ వాట్సన్, గ్రేట్ జాబ్, అండ్ వెల్కమ్ టు ది తెలుగు ఇండస్ట్రీ. మన ఖైదీ సినిమాలో చేశారండి, అండ్ ఇప్పుడు మన సినిమాలో. అండ్ ఖైదీ గురించి మాట్లాడితే నాకు చాలా ఇష్టమైన సినిమా అది, బట్ ఆ మ్యూజిక్ డైరెక్టర్ శామ్ సిఎస్ ఆ సినిమాకి ఇచ్చిన బ్యాక్గ్రౌండ్ స్కోర్, ఈరోజు అర్జున్ సూర్యారావు సినిమా కూడా ఎంత హిట్ అయ్యి జనాలు మాట్లాడుకుంటున్నారంటే ఇది బికాస్ ఆఫ్ బ్యాక్గ్రౌండ్ స్కోర్. పేసీగా టెన్షన్ ఫీల్డ్ ఒక నెక్స్ట్ లెవెల్ సినిమాకి తీసుకెళ్ళాడు శామ్ సిఎస్. శామ్ బ్రో, వేరే యూ ఆర్ చెన్నైలో ఉన్నావు నువ్వు, నీకు పెద్ద థ్యాంక్స్, సినిమాని ఒక పెద్ద సినిమాలో చూపించావు. అండ్ ఆబ్వియస్లీ కన్నే కన్నే వైరల్ అయిపోయింది. అండ్ కన్నే కన్నే అంటే మా లావణ్య త్రిపాఠి, షీఈస్ వన్ ఆఫ్ ద మోస్ట్ డౌన్ టు అర్త్ హంబుల్ యాక్ట్రెసెస్ ఐవ్ మెట్. నార్మల్గా హీరోయిన్స్ అనగానే మనం అనుకుంటాం కొంచెం డెలికేట్గా అలా ఉంటారని, బట్ ఎప్పుడు పిలిచినా ప్రమోషన్కి వచ్చింది, ఏ షార్ట్స్ ఏమైనా చేసింది, స్టంట్స్ తనే చేసింది. సో షీఈస్ అన్ ఆల్రౌండర్, యు ఆర్ అ ట్రూ ఆల్రౌండర్ అండ్ ఐఎమ్ ప్రౌడ్ దట్ ఐ యాక్టెడ్ ద ఫిల్మ్ విత్ యూ. అండ్ ఈరోజు మనిద్దరం ఇలా ఒక సక్సెస్ఫుల్ పేరింగ్లా నిల్చున్నాం. సో ఇన్ ఫ్యూచర్ ఐఎమ్ ష్యూర్ దట్ చాలా చాలా సినిమాలు చేస్తాం. అండ్ రాజ్ కుమార్ గారు అర్జున్ సూర్యారావు పార్ట్ 2 కూడా ఏదో చెప్పారు, ఇలా ఒక మీడియా పవర్ ఏంటో చూపిస్తూ సీక్వెల్స్ కూడా తీద్దామని ప్లాన్లో ఉన్నాను. అండ్ ఆది గారు, ఫస్ట్ డే నుంచి ఇది మాత్రం నేను స్పెసిఫై చేయాలండి, మీడియా వాళ్ళు ప్లీజ్ ఆయన గమనించండి, ఆయన ఒక ఎగ్జిక్యూటివ్ ప్రొడ్యూసరే కాదు, ఆది గారు హీ ఈజ్ ద సోల్ ఆఫ్ ద ఫిల్మ్. అంటే మా గొడవలు జరుగుతుంటాయి కదా డైరెక్టర్కి నాకు, ఎన్నిటిని కోఆర్డినేట్ చేస్తూ సహనంతో ఓర్పుతో స్క్రిప్ట్ దగ్గర నుంచి స్క్రీన్ ప్లే దగ్గర నుంచి అన్నీ చూసుకుంటూ వచ్చిన పర్సన్ ఆది గారు. సో థ్యాంక్ యూ ఆది గారు. ఈరోజు సినిమా సక్సెస్ అయింది, 1.5 ఇయర్ మీ కష్టం కనబడుతుంది. సో ఇదంతా అందరి కష్టం అండి, ఎవ్రీబడి హెస్ వర్క్ టువర్డ్స్ ద ఫిల్మ్. అండ్ నా రిక్వెస్ట్ ఒకటే, నా మనవి ఒకటే, ఈ సినిమాని పబ్లిక్ తీసుకెళ్ళండి ఒక్కసారి, అంటే ఏదో కలెక్షన్స్ కోసమో అవన్నీ తర్వాత వస్తాయండి. నాకు శేఖర్ కమల గారు చెప్పారు, సరస్వతి దేవి ఎక్కడైతే ఉంటుందో లక్ష్మీదేవి ఆటోమేటిక్గా ఫాలో అవుతుంది. మా సినిమాలో కంటెంట్ ఉంది, మా సినిమాలో దమ్ము ఉంది, మా సినిమాలో చిరంజీవి గారు చెప్పినట్టు, మెగాస్టార్ చిరంజీవి గారికి బిగ్గెస్ట్ థ్యాంక్స్ చెప్పాలి. నేను ఇప్పుడు కలిసి మేము పర్సనల్గా థ్యాంక్స్ చెప్పబోతున్నాం, ఎందుకంటే ఈ సినిమా డిలేస్ ఏవో చిన్న చిన్న హర్డల్స్ని దాటుకుంటూ వస్తుంటే ఆయన వచ్చి మమ్మల్ని ఈ సినిమాని అలా తీసి పైకెత్తారు. సో ఆయన మెగాస్టార్ చిరంజీవి గారికి బిగ్గెస్ట్ థ్యాంక్స్ చెప్పాలి. అండ్ ఆయన ఒక పదం అన్నారండి, ఎడ్యూటైన్మెంట్ అంటే ఎడ్యుకేషనల్ ప్లస్ ఎంటర్టైన్మెంట్. ఈ సినిమాలో రెండు ఉన్నాయి. నేను మిమ్మల్ని కూడా కోరుకున్నది ఏంటంటే ఇదే ప్రమోట్ చేయండి సినిమాని ప్లీజ్. ఎడ్యుటైన్మెంట్ సినిమాలు చాలా తక్కువ వస్తాయి, తక్కువ వచ్చినప్పుడు మీరు ప్రమోట్ చేయాలి. అండ్ ప్లీజ్ హెల్ప్ అస్, ప్లీజ్ మేక్ ఎవ్రీబడి వాచ్ దిస్ మూవీ. నేను నిజంగా చెప్తున్నాను అంటే వాస్తవంగా చెప్తున్నాను, అండ్ నేను ఎప్పుడు అనుకోలేదు ఏ సినిమా డిలే అయినా సక్సెస్ కొట్టడం చాలా రేర్, అలాంటి ఒక రేర్ అకరెన్స్ ఈరోజు జరిగింది. ఇట్స్ అ మిరకల్ దట్ వీ హ్యావ్ achieve the success in spite of all the hurdles. So I want to thank everybody
And na performance koncham maatladutunnaru, that is because of my director Santosh garu, adi na body lopatiki oka dayyam laga vachi, and nannu kadalinchi chesaru, and nijanga rakshasudu.